పెద్దపల్లి జిల్లా గోదావరి కనులో దొంగలు రెచ్చిపోతున్నారు. వరుస దొంగతనాలతో పారిశ్రామిక ప్రాంత ప్రజలకు కంటి మీద కునుకు లేకుండా పోయింది. తాళం వేసి ఉన్న ఇండ్లను టార్గెట్ చేసుకుని దొంగతనాలకు పాల్పడుతున్నారు. బుధవారం రాత్రి మార్కండేయ కాలనీలోని 3 ఇళ్లలో చోరీ జరిగింది. తాళం వేసిన ఇళ్లలో రాత్రిపూట దొంగలు చొరబడుతున్నట్లు స్థానికులు తెలిపారు. సమాచారం అందుకున్న పోలీసులు సంఘటనా స్థలానికి చేరుకొని వివరాలు అడిగి తెలుసుకున్నారు. డబ్బు నగలతో పాటు విలువైన వస్తువులను దొంగలు ఎత్తుకెళ్లినట్లు బాధితులు తెలిపారు. ఈ సందర్భంగా పోలీసులు మాట్లాడుతూ ఊరికి వెళ్లేవారు చుట్టుపక్కల వారికి సమాచారం అందించాలని, విలువైన వస్తువులను ఇంట్లో ఉంచరాదని సూచించారు.